వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ సుమా ఫ్యాషన్స్. ఇవాళ మీకు నేను 2 ఐటమ్స్ చూపిస్తున్నానండి. కనిపిస్తుంది కదా, నాన్ స్టిక్ కడాయి అండి. ఇది చాలా బాగా వచ్చిందండి. చూస్తున్నారు కదా సైజు. మనకి ఇందులోనే దీనికి లిడ్డు ప్లస్ వాష్ది అండ్ గరిట కూడా ఇచ్చారండి. అది ప్లాస్టిక్లో ఉంది, మరి ఎలా యూజ్ చేస్తారేమో ఐడియా. అయితే లిడ్ మాత్రం చూస్తున్నారు కదా, గ్లాస్తో వచ్చింది, పైన స్టీల్తో ఉంది. మంచి వెయిట్ ఉందండి లిడ్ మాత్రం, చాలా బాగుంది. చూస్తున్నారు కదా, ఇది వచ్చేసి మనకి కడాయి అండి. చూస్తున్నారు నాన్ స్టిక్లో. వెయిట్ మరీ హెవీగా లేదు, అలా లైట్గా లేదండి, మీడియం వెయిట్లో ఉంది. బాగుంది. పట్టుకోవడానికి 2 హ్యాండ్స్ కూడా ఇచ్చారండి, కనిపిస్తుంది కదా. 650 లోపు వచ్చిందండి, 650 లోపు వచ్చింది. నాకు ఇది వర్త్ అని అనిపించిందండి. మరి నాకైతే మీకు ఎలా అనిపిస్తుందో. ఇది నా సెకండ్ ఐటమ్ అండి. మిల్క్ బాయిల్ చేసేదండి, ఒకటి చాయ్కి, ఇంకొకటి మిల్క్కి. 2 కాంబో సెట్లో వచ్చిందండి. నాకు 400+ వచ్చింది కూడా. చూస్తున్నారు కదా, ఒకటి కొంచెం చిన్నగా, ఇంకోటి కొంచెం పెద్దగా వచ్చిందండి. వాటికి లిడ్స్ కూడా ఇచ్చాడు, స్టీలు. వెయిటు అది కొంచెం మందంగానే ఉందండి, పల్చగా ఇట్లా ఏమీ మనకు అలా ఏం లేదండి, బాగుంది. చూస్తున్నారు కదా, ఇది వచ్చేసి హ్యాండ్స్కి అలా స్టిఫ్గానే ఇచ్చారు. ఇది వచ్చేసి మరీ ఓవర్ వెయిట్ లేదండి, మరీ లేదు, వర్త్ అని నాకైతే వర్తబుల్ అనిపించింది. ఇది కొంచెం చిన్న సైజ్ అండి, టీ పెట్టుకోవడానికి. చూస్తున్నారు కదా, ఇది కొంచెం పెద్ద సైడ్, 1 లీటర్ 1.5 లీటర్ వరకు మిల్క్ వెయిట్ చేసుకోవచ్చండి. ఇందులో కింద మనకు రాగితో అలా ఇచ్చారు. ఓకే ఫ్రెండ్స్, నచ్చితే కనుక సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. ఓకేనా, బాయ్.